Be joyful always. 항상 기뻐하라. Pray continually. 계속 기도하라. 끊임없이 기도하라. Give thanks in all circumstances. 어떤 환경에서도 감사를 하라. For this is God's will for you in Christ's Jesus. 이것이 하느님의 뜻, 신의 뜻이기 때문이다. 그리스도 안에 있는, 예수 그리스도 안에 있는 당신에 대한 신의 뜻이기 때문이다. 참고해 보시기 바랍니다. 감사합니다. 감사합니다. 감사합니다.